台語字真趣味，鄉親啊，今仔日來講嗆數，無相漢字，咱寫羅馬字嗆數。嗆數是對日語來的，就是英語的 chance。chance 是偶然的機會、運氣，甚至有僥倖的成分。啊，嘛會使連咧講嗆數嗆數。籃球比賽誠激烈，兩隊的實力真相當，佗一隊欲贏，有當嗆數嗆數。隔壁阿桑參加唱歌比賽，提著第一名，大家學落伊真厲害。伊講無啦無啦，都嗆數嗆數，運氣啊運氣。孫伯啊真顧儉，講伊會當合厝買田地，毋是伊𠢕，是因為伊好字運有下著嗆數。伊的工廠咧做喙罨，拄著疫情大爆發，就是下著這个嗆數，業績加幾若倍。嗆數嘛有正好、剛剛好的意思。有夠嗆數，無約束同齊來。我到日本𨑨迌，竟然拄著我國校仔的同窗的。佇咧電視台上班，嘛愛嗆數，才會當拄著大明星。另外，棒球比賽有共球隊球員加油鼓舞的嗆數曲，像這屆12強棒球賽的嗆數曲，台灣上勇就真有氣勢。今仔日的台語字嗆數實在真趣味。